దగ్గు అనేది వచ్చినప్పుడు మనం ఏం చేయాలి అంటే కొంచెం కర్పూరం తీసుకోవాలండి. ఇలా ఒక్క కర్పూరం బిళ్ళ అయితే సరిపోతుంది. దీనికి మనము ఆలివ్ ఆయిల్ గానీ, లేదంటే బాదం నూనె గానీ ఏదో ఒకటి తీసుకొని మనము కలపాలండి 2 కూడా. ఈ 2 కూడా బాగా కలిపి ఈ ఆయిల్ ఉంటుంది కదా! దీన్ని మనము ఛాతీపై అప్లై చేయాలండి. ఈ విధంగా అప్లై చేయడం వల్ల మనకి దగ్గు నుండి ఉపశమనం కలుగుతుంది. మనం ఇది చిన్న పిల్లలకు కూడా రాయొచ్చు. ఎందుకంటే ఇది మనము బయట పార్ట్ మాత్రమే యూజ్ చేస్తున్నాము. లోపల యూజ్ చేయట్లేదు కనుక ఇది పిల్లలకు కూడా రాయొచ్చు. చాలా మంచి రిలీఫ్ అనేది వస్తుంది. మీరందరూ తప్పకుండా ట్రై చేయండి దగ్గు అనేది వచ్చినప్పుడు.